건물 5, 6층 높이의 거대한 파도가 방파제를 집어삼킵니다. 방파제에 부딪힌 해일은 폭격을 맞은 듯 쉴 새 없이 쏟아집니다. 태풍 하이선이 부산에 최근접한 오늘 아침 8시쯤 해안가 마을은 폭풍 해일로 금방이라도 잠길 듯 위태롭습니다. 해안가까지 파도가 밀려와 차량이 오도 가도 못하고 있습니다. 보시는 것처럼 태풍의 영향으로 집채만한 파도가 계속 밀려드는 상황인데요. 바람도 아주 강해 몸을 지탱하기 힘들 정도입니다. 파도가 계속 넘어오면서 해안가 도로는 전면 통제된 상황입니다. 부산 기장군의 작은 항구는 만조 시기와 겹치면서 쑥대밭으로 변했습니다. 이 노을성 파도가 지금 뭐 해일 비슷하게 많이 넘어오더라고요. 이게 지금 가게까지 들어올... 예. 지금 수족관은 지금 전기 다 나가고. 취재진도 하나라도 건지려고 나선 어민들과 힘을 합쳐 어구와 집기들을 밖으로 옮겼습니다. 보시는 것처럼 태풍의 영향으로 바닷물이 계속 밀려드는 상황인데요. 바닷물이 제 무릎 위까지 오는 상황입니다. 이 태풍의 영향으로 인근 상가까지 침수될 위험에 처해 있습니다. 어민들은 지난 2003년 태풍 매미 이후 이런 위력은 처음이라고 말합니다. 밑에도 이 정도 됐습니다. 내 밑에. 그 말도 못하죠. 바다 어자이고 뭐시 전부 다 떠내려가고. 광안리의 한 아파트 앞 산책로에는 파도가 넘쳐 흘러 주민 운동기구까지 덮쳤습니다. 기장 광안리를 비롯해 송도, 청사포 등 부산 해안가 곳곳이 월파 피해를 입었습니다. KNN 김민웅입니다.